เกิดมาแล้วสิได้บวชในพระพุทธศาสนานี่ก็ยาก เพิ่นว่า ยากจั่งใด๋ได้บวชอยู่มื้อนี้ คันบวชอยู่มันก็บ่บวชในพระศาสนา มันบวชอยู่นอกพระศาสนา บวชบ่ละความโลภ บวชบ่ละความโกรธ บ่ละความหลง บ่ละสิ่งที่บ่ดีบ่งาม บวชหาลาภหายศอยู่ซั่น หาทรัพย์สินเงินทอง หาได้หาดี แก่งแย่งกันอยู่ซั่น นั่นบ่แม่นบวชในพระศาสนา บวชนอกพระศาสนา คือกันกับลูกของพ่อของแม่นี่ล่ะ มันหังบ่ฟังความพ่อความแม่น่ะ มันก็บ่แม่นลูกของพ่อของแม่น่ะ นี่คือกันฉันใด จั่งว่าสิได้บวช แต่มีใจอ่อนน้อมประพฤติปฏิบัติต่อพระศาสนา ต่อพระธรรมวินัยน่ะ ยาก ยาก มันยาก มีศรัทธา คนมันชอบสบาย มันชอบตามใจเจ้าของนั่น อยากนั่งกินก็ได้ อยากนอนกินก็ได้ อยากยืนกินก็ได้ อยากผิวก็ได้ อยากร้องเพลงก็ได้ อยากไปกินกาแฟนำร้านเขาก็ได้ อยาก โอ๊ย คนมันชอบสบาย คันว่ามาปฏิบัติแต่ฉันคนเดียวเถิด นั่งสมาธิเถิด มาเฮ็ดนำพระพุทธเจ้าเถิด พวกเฮาเอ้ย ข้อยบ่แม่นพระอิฐพระปูนดอก ว่า ไปจั่งซั่นเลยบาดนี้ นี่คือคนบวชนอกพระศาสนา แม่นสิบวชอยู่ก็แฮ่งออกไปไกลพระพุทธเจ้า นะ สู้บวชบักอึบ่ได้ บวชแนวนี้ สู้บวชกล้วยทะนีอองบ่ได้ บวชกล้วยทะนีออง บวชบักอึนั่นมันมีมัน มีหวาน มีน้ำ มีใน ได้สดเด้ ใครคนหนึ่งกินซื่อๆ อยู่ นะ นี่แหละเพิ่นว่า ชื่อว่าบวชซื่อๆ แต่มันบ่อยู่ในพระศาสนา คันบวชในพระศาสนาแล้ว กับพระพุทธเจ้าเพิ่นว่าอันนั้นมันผิดก็พากันเซาติ มันจั่งแม่น อันนั้นมันบ่ดีก็พากันเซาตั๊ว มันจั่งแม่น จั่งซั่นเด้ ทางมันผิดอย่าสิเดิน ให้เดินทางนี้ อย่าไปทางนั้น เพิ่นว่าจั่งซั่นก็เฮ็ดนำเพิ่นนั่นตั๊ว มันจั่งสิเห็นศีลเห็นธรรม